ดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็พาขับรถอีกเนาะจ้าเนาะ ก็เป็นอีกคลิปหนึ่งที่แบบว่าบรรยากาศดีมากๆเลย พระอาทิตย์ขึ้นแล้ว คือสวยมากๆ เดี๋ยวเอจะ พอดีเดี๋ยวจะเลี้ยวรถตรงข้างหน้านี่อีกหน่อยหนึ่งเนาะจ้าเนาะ ก็จะได้เห็นพระอาทิตย์แบบ คือแบบทุกคนดีใจพี่น้อง ถ้าคนที่อยู่เมืองหนาวเนาะจ้า หรืออยู่ยุโรปเนาะ จะได้เห็นพระอาทิตย์เต็มดวง แล้วก็อากาศก็ มันก็ยังเย็นอยู่ แต่ว่าถ้าพระอาทิตย์ขึ้นมาก็ ทุกคนก็ตื่นเต้นเนาะจ้ะ เดี๋ยวเอพา เดี๋ยวจะเลี้ยวรถข้างหน้านี่ จะได้ดูกันเนาะพี่น้องเนาะ ว่าบรรยากาศแบบ โอ้ย คนอยู่นี่เพิ่นก็สิประมาณนี้จ้ะ เพิ่นมักแฮงเด้ ถ้าบรรยากาศประมาณนี้ เลี้ยวตรงนี้ ชมบรรยากาศกันจ้ะ เศร้าๆ เศร้าๆ ของเดนมาร์ก 6 โมง 45 นาที สวยมากพี่น้อง ทุกคนแบบว่า ก็อยากออกมารับแสงวิตามินดี วิตามินดีเนาะจ้ะ ก็หาแบบ มันก็หายากเนาะ คันสิซื้อมากินก็ได้อยู่ แต่ว่ามันก็บ่คือการได้รับจากธรรมชาติเนาะจ้ะเนาะ โอ้ย ก็เบิ่งถนนยากอยู่เด้อ ข่อยก็สิขับรถมั่ว แสบตา แต่ว่าก็เป็นบรรยากาศที่แบบว่า โอ้ย นานๆจะได้เจอประมาณนี้ พี่น้องจ๋า ก็ดีใจเนาะจ้ะเนาะ เศร้าๆ มื้อนี้เอมาเฮ็ดงานจ้ะ เป็นอีกคลิปหนึ่งที่แบบว่า พระอาทิตย์สวยอ่ะ อยากให้เพื่อนๆได้เห็นเนาะ หลายๆคนที่ยังอยู่ในเขตยุโรป บางประเทศที่ยังมีหิมะอยู่เนาะ อย่างเช่นนอร์เวย์ ฟินแลนด์ อย่างแบบนี้ ที่เพิ่นยังต้องแบบว่าอยู่ในเขตที่มีหิมะอหย่างซี้ ก็สิประมาณนี้ มื้อนี้ก็ไปเฮ็ดงาน เป็นอีกวันหนึ่งที่ เอก็ดีใจเด้พี่น้อง เอได้แบบได้ทำงาน เป็นมนุษย์มีงานทำ บรรยากาศดีดี ตอนเช้าๆไหม อยากบอกว่าบรรยากาศดีมาก บ้านเมืองเขาเจ้าก็สะอาดพี่น้อง ชาวนาเนาะ ก็สิเอิ้นว่าชาวนานั่นล่ะ เขาเจ้าก็ไถดินไถหยังไว้แล้ว เพราะว่าช่วงนี้อากาศคือแบบว่าบ่ทันโดนเขาเจ้าก็สิหา บางหม่องเพิ่นก็เกลี่ยดินหว่านพืชไปแล้ว เพราะว่าอากาศมันได้แล้วนะ รอแต่ฝน น่าจะอาทิตย์เนี่ยน่าจะมีฝนอยู่ดอก บ้านเมืองเขาเจ้าสะอาดเด้พี่น้อง เป็นตาอยู่คือหยังนี่ ก็สิซอยกันดูแลกันและกันดีดี เพื่อนบ้านซอยเพื่อนบ้าน ช่วงนี้เพราะว่าเศรษฐกิจโลกเนาะ ลักเล็กขโมยน้อยมันมีอยู่แล้วล่ะ บรรยากาศดีๆกับวันทำงานจ้า ไปเฮ็ดงานกัน ทำงานในต่างแดนเนาะพี่น้อง มันก็มีหลายงานหลายอย่าง โอ้ย เบิ่งน้ำมัน โอ้โห ข่อยเติมแพงไปตั้ง 3 โครนน่ะ ดีเซลอ่ะ มื้อนั่นน่ะ เดี๋ยวมื้อหน้าสิมาเว้าให้ฟัง ค่าน้ำมัน เติมเทื่อเดียวแบบเซาอยากขับรถอีกก็ยังวะ มื้อหน้าเดี๋ยวสิพาเฮ็ด เดี๋ยวสิเฮ็ดคลิปเว้าเรื่องค่าน้ำมันให้ฟัง จากครั้งแรกที่ซื้อรถคันนี้ ตอนนั้นเท่าใด ตอนนี้เท่าใด ล่าสุดที่เติมเท่าใดเนาะจ้ะเนาะ โอ้โห เซาอยากขี่รถอีกเลยพี่น้อง เพราะอยากสิย่างเอา ฮอดแล้ แก่ มื้อนี้อยู่ฮอดบ่ายโมงจ้ะพี่น้อง มื้อนี้เออยู่ฮอดบ่ายโมง รถน้องมนต์สีเหลือง ขอบคุณทุกคนที่เข้ามากดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้เอเด้อจ้าเด้อ เดี๋ยวพ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า